హాయ్ గైస్. సో ఈరోజు నేను మీకోసం ఒక ప్రోడక్ట్ తీసుకొచ్చాను. సో ఈ అమెజాన్ బాక్స్లో ఇంకొక చిన్న బాక్స్ ఉంది. సో ఆ బాక్స్ ఏంటో తెలియాలంటే ముందుగా ఈ బాక్స్ని అన్బాక్స్ చేసి చూడాలి. సో త్వరగా అన్బాక్స్ చేద్దాం. అండ్ లోపల ప్రోడక్ట్ ఏదైతే ఉందో అది నేను గివ్ అవే ఇస్తున్నాను. నా దగ్గర 2 సెట్స్ ఉన్నాయి, ఒకటి గివ్ అవేకి ఇస్తున్నాను. సో గివ్ అవే కోసం మీరేం చేయాలనేది ఈ వీడియో ఎండ్లో పెడతా. సో ఎండ్ వరకు చూడండి. సో ఇదండి మన ప్రోడక్ట్, బోట్ ఎయిర్డోప్స్ 121 V2 ఇన్ ఇయర్బడ్స్ ఇది. సో బయట బాక్స్ అయితే ఇలా ఉంది. సో దీని గురించి బేసిక్ స్పెసిఫికేషన్స్ చెప్పాలంటే ఫుల్ 100% ఛార్జింగ్లో ఉంటే అప్ టు 14 అవర్స్ వరకు మ్యూజిక్ ప్లే చేయొచ్చు. అండ్ లైట్ వెయిట్ డిజైన్ ఇది. సో మనకి ఆ బాక్స్ పట్టుకున్నప్పుడే అర్థమైంది లైట్ వెయిట్ ఉంది. అండ్ కనెక్షన్స్ వచ్చి బ్లూటూత్ V5.0. అండ్ దీని ప్రైజింగ్ వచ్చి అరౌండ్ 1000 to 1300 వరకు ఉంటుంది. బేస్డ్ ఆన్ ఆఫర్స్ ఉన్నప్పుడు మీకు 1000కి రావచ్చు, లేనప్పుడు 1200 ఆర్ 300 ఉంటుంది. సో ఈ సీల్ తీసేద్దాం. అండ్ మీకు కానీ ఇంకేదైనా ఫేవరెట్ హెడ్సెట్స్ ఏదైనా రివ్యూ చేయాలి, తెలుసుకోవాలని ఉంటే నాకు కమెంట్స్లో పెట్టండి, డెఫినెట్లీ చేస్తా. సో ఇదండి మన మెయిన్ ప్రోడక్ట్. సో టైనీ క్యూట్గా ఉంది. సో ప్రస్తుతానికి దీన్ని పక్కన పెట్టుకుందాం. సో ఈ చిన్న బాక్స్లో ఇంకొక చిన్న బాక్స్ ఉంది. సో ఈ బాక్స్లో మనకేముంది, ఓకే, 2 సెట్స్ స్పేర్ ఇయర్బడ్స్ ఉంది. సో మనకు అది పాడైనా చినిగిపోయినా మార్చుకోవచ్చు. అండ్ యూఎస్బి ఛార్జింగ్ కేబుల్ ఉంది. సో ఈ యాక్సెసరీకి ఇంకొక 2 చిన్న యాక్సెసరీస్ సపోర్ట్కి ఇచ్చారు. అండ్ అది కాకుండా ఈ బాక్స్లో మనకి మాన్యువల్స్ అండ్ బ్రాండ్ ఎండోర్స్మెంట్స్ ఉన్నాయి, యాజ్ యూజువల్గా అన్ని బాక్సెస్లో ఉంటుంది. సో మన ప్రోడక్ట్ దగ్గరకు వచ్చేస్తే నేను చెప్పట్టు ఆల్రెడీ ఇది క్యూట్గా టైనీగా, కలర్ కూడా పేస్టల్ పింక్ కలర్ చాలా బాగుంది చూడ్డానికి. అండ్ ఇది వచ్చి టియర్ డ్రాప్ షేప్లో ఉంది. బట్ నాకేమనిపిస్తుంది అంటే లైట్ వెయిట్ ఉంది కానీ బల్కీగా ఉంది. ఐ డోంట్ నో అది ఇయర్లో పెడితే ఎంత మాత్రం సపోర్ట్ ఉంటుందని. అండ్ దీంట్లో ప్లస్ పాయింట్ వచ్చి ఎల్ఈడి ఇండికేటర్. సో మనకి ఛార్జింగ్ ఎంత ఉందని క్లియర్గా తెలుస్తుంది. దాన్ని బట్టి మనం ఛార్జింగ్ చేసుకుంటూ ఉండొచ్చు. అది బిగ్గెస్ట్ ప్లస్ పాయింట్. అండ్ దీన్ని గివ్ అవే గురించి ఇంకొక షార్ట్ వీడియోలో పెడతాను. సో రూల్స్ అండ్ రెగ్యులేషన్స్ ఏమున్నాయనేసి. సో ప్లీజ్ స్టే ట్యూన్ అండ్ షార్ట్స్ వాచ్ చేయండి. సో థ్యాంక్స్ ఫర్ వాచింగ్.